ހިނގާ. އޭ، ކިހިނެއްތަ ހަދަން ތިއުޅެނީ؟ މަސާލު ބަލަން ހުރޭ. އަތެއް ނުވާނެތަ؟ އަހަރުގެ ދެމީހުން މަރާލީ، ދެމީހުން. މިކަން ނުކޮށްފިޔާ އަހަރުގެ މިޝަން ފްލޮޕް ވީނު. ވާނެ. އެމީހުން ވެއްޖެ އެމީހުން، އަހަރު ވެއްޖެ އަހަރު، ކަލޭ ވެއްޖެ ކަލޭމެން. ނުނުކުންނާތި. ހައިޖާނު ނުވެ އަންނައްޗޭ އިނގޭ، އަހަރުން ކިހިނެއް ހަދާނީ؟ ހިތާ މާ އަންނަދެ ތިބޭ. މައްސަލައެއް ނެތް. އަންނައްޗޭ. އޭ ދޮންބެ، މި ނުލިބޭތަ ތަކުގަ ފަތްކޮޅެއް ހީޓަރު؟ ތަންކޮޅެއް ދުރަށް. ކުއްޖެއްގެ ފައި ބިއްދާ ގޮސްގެން ބޮޑެ. ހުޅު ނެއްޓިގެ. ތަންކޮޅެއް ދުރުގަ. ފައިގެ ހުޅު. ބޭބެ ލިބިދާނެތަ؟ ދޮންބެ، ދޮންބެ ލިބިދާނެ ތަކުގަ ފަތްކޮޅެއް؟ ތަންކޮޅެއް ދުރަށް ޖީބެ. އޭ، ގަޔަށް ނާރަ ބަސްކޭގެ ކަރަންޓް ކިރުނެޓު. ދޮންބެ، ކިހިނެއް ފެނޭ ސޮރަ؟ އެ ކުށްވެރިފަ. އެއީ. ވާ ވަސޭކެދެ. ކުށެއްކޮށްގެން މިތަނަށް މަދު ބިންނާށޭ ކިޔާފަ އައިސް މިހިސާބަކަށް ނާދެވޭނެ. ކީއްކުރަންތަ މިތާ މި ހުރިހާ މި ބަޑިފަ ތީރި؟ ޑިއުޓީއަށް ހުންނަން ޖެހޭނު މީ މީހަކު އަރާނެ ކަމަށް. ދުރަށް ޖީލާ. އޭ، އޭ، އުއްޕައްޗޭގެ. އަޅުގަނޑު މީނަގާ ގާތްލީކީ ނޫނެއްނު. އޭނަ ކީއްކުރާ އަޅުގަނޑު ގާތްލަންވީ؟ އަޅުގަނޑު ދެއްވާ ބަޑި އޭރު އަޅުގަނޑު ހުރިދާނެ މިތާގަ. ބޭފުޅުން ދުރުވެ ގެޔަށް. އޯ، ތިއުޅެނީ ގޯސް ހަދަން. ބޭބެ ދުރުވެ ގެޔަށް. ތިއުޅެނީ ގޯސް ހަދަން. އަޅުގަނޑު އޭނަ ގޮވާ ދައްތަ ގެޔަށް. ދުލެއް ނުކުރެވެން ދޯ އެހާ ފަސޭހަ. އިސޮރު ބައްޕަ ހޯދާނެ. ދެން މި ހިސާބަށް އައިސްގެން ނުވާނެ. އިސޮރު ނާރާނެ. އިސޮރު ބައްޕައަކީ ވަރަށް ބަލި މީހެއް. އިސޮރު ބައްޕަގެ ހުންނާނެ އިސޮރު އެކަނި. އިސޮރު ބައްޕައަކީ ނުކުޅެދޭ އަންހެނެއް. އިސޮރު ފޮނުވާދެއްވާ. ކީއްކުރަން؟ އޭ، މަޑުކޮށް ބަލަ، ދުރުގަ. އޭ، މީތުގަ ހުރެ ބޭ. އޭ. ކީއްކުރަންތަ މި ދަރިތި؟ އޭ، މަދު ބިންނަރެކޭ. ނާންނާތި މީ ވަރަށް ދޮގު ބޮޑު ފައި. ޝުކުރިޔާ ދޮންބެ އެނގޭ، މުޅި ދައްކާނަ. ކީކޭ؟ ޝުކުރިޔާ. ކިހިނެއްތަ ވީ އަސްލު؟ ފަހަން ނުބަލަ، ފަހަން ނުބަލަ. ކިހިނެއްތަ ވީ؟ އޭނަގެ ބޮލުގަ ދޯ އައްޓަކުން ކޮށްފަ ކައްސާލި. ކައްސާ މަ ލެޑޫނި ކުޅަވަރ. އަދޭ ވެއްޓު އައްޓަކުން ޖެހީމަ ނިމުނީ. އަދޭ. ކޮން ދާތީ ދެމީހުން؟ މަގަށްނޭގެ. އޭ! އޭ! ތެދުވެބެ، ތެދުވެބެ. މިހާރު ތީރި ކިހިނެއް؟ އޭ؟ ފެންވަރާ ރީތިވެލަން ގަމީހާ އެއްޗެއް ބަދަލުކޮށްލަން ތިއުޅެނީޔޯ. ތާ، މި ޖައްސާތާ ނިދުނޭ މި މޫދަށް ވެއްޓިފަ. މޫދަށް ވެއްޓުނީ ސަކަރާތް ޖަހަން ދޯ ތޮޅާ ކައިމެ. ސަކަރާތް. އެކަމަށް ވިސްނަބަލަ، މި އޭތި ލިބިއްޖާ ލާރި އަހަރުމެންނަކަށް. ތިކަންތައް ހުއްޓާބެ. ހޭލަބެ، ހަމަޖެހިބެ. މަ ހަދަން މި ގޮތަށް މި ފަރާތު އެތެރޭ ހުރި ޑިއުޓީ ހުރި މީހާ މަރާލަން. ލަމަން ދުއްވާން. އަހަރެން ހުންނަ މިކޮޅު. ކައި ގޮސްގެން ނުވާނެ. ކައި މިތާ ހުރެ ބަލަން ވާނުވާ. އަހަރުން މީހަކު ހައްޔަރު ވެއްޖެ ދެން ކައި ދާން ޖެހޭ. ކައިސް މަޑުކުރާނެ. އިނގޭ މިތާނގަ. ނުފެންނާތެ މު. ރައްޓަ. އާދެ. ދޯ ބަޑިއެކޭ ތި. އެއްގޭ. ބަސް، ބަސް، ބަސް. މީ ކުރިންވެސް މިތަނަށް އައިން ދޯ. ދުރުދުރުން ދާ. You don't touch my hand. މީ ކެމިލާ އަގުބޮޑު އަތެއް މީ. ކިހިނެއް ވެގެން ތި އުޅެނީ؟ ދުރުދުރުން ލާފަ ދާ. މަށެއް ނާންނަ. ކޮންމެ ފަހަރަކު ހަމަ އަންނަ ކޮންމެ މޭގަ އަންނަ ޖައްސާލާގެން. ކުރީ ފަހަރު އަންނަ. މާ ރީތި ބަޑިތަކެއް ނުވެގެން. This very lovely ދަ ކަޅުން ބަލާގަ. އާދެ، އާދެ، އާދެ. ވަރަށް، ވަރަށް އެންގްރީ ވެފަ. މި ކޮންތަނެއް؟ އޭ، އާދެ. މިކޮޅަށް އާދެ. ތީ ކޮންތާކު؟ ކީކޭ ހާދަ ލޯބި ބޭބެ. މީ މިތަނަށް އާދެ ތި އަނގަ ވާހަކަ ދައްކަނީ. ކޮންތާކު ތި ދަނީ؟ އަހަރެން ބޭނުން އެ ހޮޅި. އޭ، މި ވަރަށް ރީތި އެތަން ގޭޓު. Don't touch my hand. އިނގޭ ވަރަށް ތަދުވޭ އަތަށް. މަށަށް ކިޔަނީ އިބޫ. ކީކުރަން އެކޮޅަށް ތި ދަނީ؟ މީ އިބްރާހިމްގެ އަނެއްފަޅި. އިބްރާހިމް މޫސާ. އެހެންތަ އިބްރާހިމް މޫސާ ތަ؟ ތިމީހުން ބައިވެރިވާ ތީނަ ހާދަ ރީއްޗޭ ދައްކާލަބަ. ތީނަ ހާދަ ރީއްޗޭ. ލޯބި ފިރިހެނުންގެ ތެރޭ، 10 މީހުންގެ ތެރޭ ތީނަ ހޮވެން ބޭނުން. އަޅެ ތީނަ އެކޮޅުން ވޯކް ކޮށްލާފަ އާދެބަ، ވޯކް ކޮށްލާފަ. މިގޮތަށް. އިބޫ ދޭ ވޯކް ކޮށް. އައްދައްޔޭ، މިސޮރު މިދަނީ އެތަނަށް ބައިވެރި ކުރަން ވެގެން މިއުޅެނީ. ލޯބި ފިރިހެން، 10 ފިރިހެން. ހަލި އަޅެ ހިނގާލަބަލަ، އޭރުން އިނގިދާނެތަ؟ ދޭބަލަ. ތަންކޮޅެއް ރީތިކޮށް ފިރިހެން ވަންތަކޮށް ދޭބަލަ. ވަރަށް ސަޅި. ތީނަ ދޭބަ. ތީނަ ދޭބަ. ކޮބާ؟ ދޭ. ކޮބާ؟ މިގޮތަށް އަސްލު ވެޕަން ހިފައިގެން ދާނީ މިހެން އިނގޭ. ދިއްކޮށްލަބަ. ވެޕަން ހިފައިގެން ދާނީ ވަރަށް ރީތިކޮށް. ކޮބާ އޭރުވެސް އަހަރެން ބުނީމެއްނު މިތަނުން އަންނަހާ މީހަކަށް ކައިރި ނުކުރާނެ މިތަނަށް. ބުނީމަސް ހަމަ ގަބޫލެއް ނުކުރޭ. ރަނގަޅަށް ބަލާއިރު ބުނީމަސް ބުނާ، އާ، މަޖާ ކުރަން ވާނެ، މަޖާ ކުރަން ވާނެ. މަޖާވެފަ ތިހިރީ ވަރަށް ރީއްޗަށް. އެހެންނޭ ދެން ދެފަހަރު ފެނުނަސް މީހަކު ވަކި ކުރާކަށް. އަހަންނަށް އިނގޭތި މި ބުނީ ކުރިން އައި މީހެކޭ މިތަނަށް. ނޭނގޭނެ ދޯ، އެވަރަކަށް ބަލައެއް ނުލާ. ދެން ވެސް ރަނގަޅަށް ބަލަންވީ. އަހަރުންނަށް ހަތިޔާރު ހަވާލުކޮށް މީރި ކޮންމެސް ކަމެއްވެގެން. ބަލަ. އޮތީ އަހަރުންގެ މީހަކު ވެއްޓިފަ. ކިހިނެއް ހަދާނީ؟ އޭ، ދެން ވެސް އާދެބަ އަވަހަށް. އޭ، މީ މަޑުކުރައްޗި މިތާ. އަހަރު ހަތިޔާރު މީ އާދެ މިކޮޅަށް. އަހަރުންގެ މީހަކު އަހަރުމެންނަށް ކާމިޔާބު. ބުނެ ތިރިކުރާ. ތިރިކުރޭ، ތިރިކުރޭ. ތިރިކުރޭ، ތިރިކުރޭ، ތިރިކުރޭ. ތިރިކޮށްބަ، މަރާލަބަ، ތިރިކޮށްބަ ތި. އަންނަ މާފު. މަޑުކޮށް، ކިހިނެއް ވެގެން އެތަނަށް ދިޔައީ؟ އަހަރެން ދިޔައީ އެތާ ގަސްތުގަ ނޫނޭ ދިޔައީކީ. ކާކު ތީ؟ އަހަރު ކައިރި މީހަކު ބުނި، ގޭޓު ކަޓުވާދޭރޭ ބުނި، މުއްސަނދިވާނެ ބުނި. އަހަންނެންގެ ކުރިން ވެސް އައި ކަލޭކަށް. ރަނގަޅޭ، އަހަންނެއް ދިޔަ ދެ ފަހަރު ވެސް. ދެން ނާތާ މާފު ކުރައްވާ، އެއްފަހަރަކު އަހަރުން ދޫކޮށްލައްވާ. އޭ، މީނީ ދޯ އޭނަ؟ މަގޭ ބަޑި ހިފައިގެން ގޮސް އަދި އެބައިނެއްނު. އަދި އަދި މިވީ. އެހެން ވާނީ ތަންތަނަށް މޮޔައިން ގެނެސްގެން އުޅެންޏާ. ދާދި ތަނެއް އޮތީ އިނގޭ.